สวัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ สำหรับลาวพัฒนานะครับเนาะ ลาวพัฒนาของวันที่ 14 พฤศจิกายน 2568 นะครับเนาะ ก็ขอขอบพระคุณสมาชิกทุกๆท่านเด้อที่แวะเข้ามาชมทุกคลิปทุกคลิปเลย ฝากกดติดตามด้วยนะครับ กดติดตาม กดถูกใจ กดไลค์ กดแชร์เนี่ย แนวทางก็จะมาวางเลขให้ท่านพ่อแม่พี่น้องได้ลุ้นๆกันนะ รอบที่แล้วหลุดนะครับเด้อ สำนักอื่นก็หลุดคือกันล่ะ เขาไปเบิ่งพวกจุ่มที่ให้ดังๆ เลขดังๆ ก็หลุดเบิดคือกันเลย บ่แม่นหลุดแบบห่างๆเด้ หลุดแบบเฉียดๆเฉียวๆอะ มันมีช่องหนึ่งเลขแม่นๆ ให้ 4 กับ 7 มันก็มาเฉียด เห็นบ่ มา 6 มา 6 มาอย่างนี้แหละ ก็คือพูดง่ายๆว่าบ่เข้า สำนักดังๆก็บ่เข้า ภาษาอย่างช่อง VIP ช่องบ่ดัง มันสิไปเข้าได้จั่งใด ในเมื่อช่องผู้อื่นเขาบ่เข้าแล้ว ประมาณนี้นะครับ อ่ะ มื้อนี้มาเบิ่งอีกว่ามันสิเข้าบ่นะครับ มั่นใจอยู่รอบนี้เด้อ มั่นใจอยู่เด้อ 8 กับ 9 นะครับเด้อ 83 84 85 39 49 59 นะครับนะ ประมาณนี้นะครับ ครับ จดเอาครับ จดเอา อ่ะ จดเอาไปก่อนครับ จดไปก่อน ขอให้มาเด้อ เด้งๆมาบนมาล่างเด้อ รอบนี้เด้อ พ่อพี่น้อง ขอให้ได้รับเงินหลายๆ ได้เงินหลายๆนะครับนะ ครับ ตามนี้นะครับเนาะ ขอขอบพระคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดีนะครับเด้อ สาธุ สาธุ มาแล้วครับ